పొడి దగ్గు. ఖర్జూర పండ్లలోని లోపల గింజలను తీసివేసి పళ్లకు సమానంగా పిప్పళ్ళు, ఎండుద్రాక్ష, పంచదార, మరమరాలు కలిపి వీటిని మెత్తగా నూరి భద్రపరుచుకోవాలి. ప్రతిరోజు 2 పూటలా 1 చెంచాలో తేనె కలుపుకొని తీసుకుంటుంటే ఊపిరి అందనంతగా వచ్చే దగ్గు తగ్గిపోతుంది. ఉసిరికాయలలో గింజలను తీసివేసి బాగా దంచి దానికి 8 రెట్లు నీళ్లను కలిపి 2 రెట్లు మిగిలేలా మరగగాచి వడగట్టాలి. వచ్చిన కషాయానికి సమానంగా పాలు పోసి మళ్లీ మరగగాచి దానికి సమానంగా నేతిని కలపాలి. తర్వాత మళ్లీ పొయ్యి మీద పెట్టి నెయ్యి మాత్రం మిగిలేలా కాచి దించి చల్లార్చాలి. దీనిని భద్రం చేసుకుని రోజు 1-2 చెంచాలు తీసుకొని కొంచెం ఆవు పాలు, నెయ్యి కలుపుకొని తింటుంటే ఎటువంటి దగ్గైనా త్వరగా తగ్గిపోతుంది.